క్రీస్తునందు ప్రియమైన దేవుని బిడ్డలారా, మన ప్రభు అయిన యేసుక్రీస్తు ఉన్నతమైన నామములో ఈ ఉదయకాల సమయంలో మీ అందరూ కూడా వందనాలు తెలియజేస్తున్నాను. దేవుడు మనల్ని ఎంతగానో ప్రేమించి మరొక రోజు మనకి దేవుడు అనుగ్రహించి ఉన్నాడు. అందును బట్టి మనమందరం కూడా దేవునికి ఎంతగానో కృతజ్ఞతాస్తుతులు చెల్లించేవారు బద్దులమై ఉన్నాము. దేవుని బిడ్డలారా, ఈ లోకంలో చాలామంది కూడా వారి జీవితాల్లో, వారి కుటుంబాల్లో, సమాజంలో అనేకమైన సమస్యలతో ఉన్నారు. ఆర్థికంగా కావచ్చు, అనారోగ్యం కావచ్చు, వారి యొక్క కుటుంబాల్లో వారుకున్న సమస్యలను బట్టి చాలామంది కుంగిపోవడం జరుగుతూ ఉంటుంది. అయితే అది ఏ విధమైన సమస్య కావచ్చు, అది ఏ బాధ అయినా, ఏ కష్టమైనా, ఎలాంటి ఇబ్బందులైనా కావచ్చు, కానీ ఈరోజు నీ కొరకే దేవుని వాక్యం దేవుడు నీతో నాతో మాట్లాడుతూ ఉంటుండు, మనందరితో మాట్లాడుతూ ఉంటుండే. ఈరోజు దేవుని వాక్యాన్ని చదువుకుందామండా రండి. కీర్తనలో 42వ అధ్యాయము 5వ వచనాన్ని మనం చదువుకుందామండి. నా ప్రాణమా నీవేళ కుంగి ఉన్నావు, నాలో నీవేళ తొందరపడుచున్నావు, దేవుని యందు నిరీక్షించుము. దేవుని బిడ్డలారా, నీ ప్రాణం కుంగిపోతుందా? నీ ప్రాణం తొందరపడతా ఉంటుందా? అయితే తొందరపడొద్దు, కుంగిపోవద్దు. ఏం చేయాలి? దేవుని యందు నిరీక్షించు, దేవుని యందు విశ్వాసం ఉంచు, దేవుని నమ్ము. దేవుని యందు నిరీక్షణ ఉంచటం వల్ల, దేవుని యందు విశ్వాసం ఉంచటం వల్ల మన జీవితాల్లో దేవుడు గొప్ప కార్యాలు జరిగిస్తూ ఉంటున్నాడు. మన నమ్మశక్కిన కానీ కార్యాలు దేవుడు మన పట్ల తప్పకుండా జరిగిస్తూ ఉంటాడు. అయితే నిరీక్షణ ఉంచు, ఎదురుచూడు, దేవుని కొరకు కనిపెట్టు. దేవుని యందు నిరీక్షణ ఉంచినట్లయితే మన జీవితాల్లో గొప్ప కార్యాలు చేస్తాడు. బైబిల్లో మనము యేసుకు వచ్చిన దర్శనం, చిన్నతనంలో వచ్చిన దర్శనం, అది ఎప్పుడు నెరవేరింది? కొన్ని సంవత్సరాల తర్వాత. ఆ దర్శనాన్ని నెరవేర్చడానికి ఆయన ఎన్నో బాధలు, ఎన్నో కష్టాలు, ఇబ్బందులు అన్నీ భరించాడు. కానీ దేవుని యందు మటుకు నిరీక్షణని పోగొట్టుకోలేదు. ఏబు జీవితాన్ని కూడా మనం గమనిస్తూ ఉంటున్నాం. ఎన్ని కష్టాలు వచ్చినా, ఎన్ని బాధలు వచ్చినా, భార్య వెళ్ళిపోయినా, కుమార్తెలు ఎవరు వెళ్ళిపోయినా దేవుని యందు నిరీక్షణ తగ్గలేదండి. కాబట్టి ఈ ఉదయకాల సమయంలో ఈ యొక్క ఎవరైతే ఈ వీడియో వీక్షిస్తూ ఉంటున్నారో ప్రతి ఒక్కరు కూడా, వారందరూ కూడా ఏమాత్రం కూడా మీ జీవితాలు కుంగిపోవద్దు. పిల్లలు లేరైనా కుంగిపోతూ ఉంటున్నారా? నేను ఆర్థికంగా లేని స్థితిలో ఉన్నానని కుంగిపోతూ ఉంటున్నారా? లేక ఇంకా అనేకమైన సమస్యలతో కుంగిపోతూ ఉంటున్నారా? డోంట్ వరీ, యేసు ప్రభు నీతో ఉన్నాడు. ఖచ్చితంగా ఆయన గాడ్ విత్ యూ. దేవుడు నీతో ఉన్నాడు. దేవుడు నీతో ఉండి నిన్ను నడిపిస్తూ ఉంటున్నాడు. కాబట్టి ఈ ఉదయకాల సమయంలో ఎవరు కూడా కుంగిపోవద్దండి. నీ ప్రాణంతో చెప్పుకో, నా ప్రాణం కుంగిపోవద్దు, దేవుని యందు నిరీక్షణ ఉంచు. నా ప్రాణమా నువ్వు తొందరపడకాకు, దేవుని యందు నిరీక్షణ ఉంచు. నా ప్రాణమా యెహోవాను స్తుతించుము అని నువ్వు చెప్పినట్లయితే దేవుడు నీ జీవితాలు గొప్ప కార్యాలు చేస్తాడు. దేవుడు ఈ మాటలను దీవించి ఆశీర్వదించును గాక. ఈ రోజంతా మీరు చేసే పనుల్లో, మీ వ్యాపారాల్లో కావచ్చు, మీ ఉద్యోగాల్లో కావచ్చు, మరి దేని విషయంలో అయినా దేవుడు మీకు తోడుగా ఉండి మిమ్మల్ని ఆశీర్వదించి మిమ్మల్ని కాపాడును గాక. ఆమేన్. థ్యాంక్ యూ జీసస్. హల్లెలూయా. వీక్షిస్తున్న అందరికీ నా హృదయపూర్వకంగా వందనాలు తెలియజేస్తున్నాను. థ్యాంక్ యూ. మళ్ళా రేపు ఉదయకాల సమయంలో ఈ రీతిగా మనం అందరం కలుసుకుందాం అండి. ఓకే, బాయ్.